觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。新竹縣新埔鎮有一棟百年伙房屋，保存到當好，同時又係一間細人仔學語言、學生活个教室。這棟伙房屋係幼兒園，乜係臺灣駐奧地利大使个劉瑄雲厥老屋。這棟老屋仔見證了家族，這下係文化傳承个所在。細人仔在橫屋、公廳還過禾埕之間弄上弄下，在生活肚項同語言、土地有進一步个連結。來看𠊎兜个深度報導。燒暖个日頭下，這兜細人仔聚眾起來，在伙房个禾埕項又唱又跳，歌聲當亮，就像係喊醒了這棟百年老屋仔。這搭仔係新竹新埔个劉屋天祿堂，這棟百過年个老屋仔，這下係這兜細人仔讀書个幼兒園。細人仔个笑聲同老屋仔加添了新生命。 哦，𠊎兜這三合院當特別，係無門，然後空氣當好，然後像𠊎兜恁大塊个，恁大禾埕當好用站个啊。其實因為佢兜做得尞个時節，做得踢球仔啊，做得翻跟斗啊，外背都市个學校攏係門一道一道關起來，空氣無恁好，而且視野嘛無恁好，所以𠊎就覺得在這當幸福。 跈等社會緊變化，這下有當多傳統个文化都面臨著消失个危機。毋過，就像在這片又看著了新个希望，像這兜恁多个細人仔，就在這片老屋个當中學著新个知識，還過對恁多个文化活動當中，乜學得著文化个內涵。這棟老屋个主人就係幼兒園个園長劉鳳英。佢自細歇在這，對逐支粗躉、逐隻角頭都有當多个感情同記憶。 佢這係𠊎俚客家人个精神个地方吼，也係𠊎俚客家人共下，大家共下个適合个地方。所以逢年過節全部會轉來拜神。但是這棟屋呢，係頭擺𠊎阿太起个吼，佢花5年个時間起好。哦，起好佢个屋有無？逐隻逐位起出來个當功夫，當用心。 對禾埕入到屋肚，老屋个該橫屋就係這兜細人仔个教室。在這搭仔學，毋單淨係坐等聽先生講，係摸得著个體驗，聽得著个話語，還係同空間共下大个過程。 所以𠊎從細到這大个時節，𠊎係常透聽𠊎媽媽講，這屋坑仔係麼个坑，哦，係福州山，還阿公傳下來仰般，阿太仰般人，佢全部就講這故事分𠊎聽。該𠊎聽了，𠊎係大了，𠊎係緊緊都該想，這隻屋真係當重要。啊，也教育𠊎兜愛慎終追遠，係毋好忘祖宗个念。 在橫屋肚，有先生教，細人仔自家來做，看等仔緊學，也學得著數學。細人仔緊搞緊學，當自然就曉得了。 10個先拿，先拿。好，30，好，六，六。好，寫个36。 細人仔拿等這一隻一隻个細珠仔，緊算緊唸，毋使唸背，學當遽。在相互个互動當中緊學，學到當歡喜。 學校設計到有該樣个珠子啊，一串一串串那個啊，恁樣用該樣个方式，一串幾多隻，兩串幾多隻，這樣恁樣教細人，哦，該細人也當上教哦，恁樣一下子就會講出來。 𠊎最先係講做蒙特梭利教學，係該秀女輔導𠊎吼，教𠊎恁樣，還包括𠊎愛做這个客家文化時節，該秀女來輔導我3年了，這係第三年呢。恁意思講，你這係客家个文化个地方，你客家庄。無錯，其實𠊎摎你講，蒙特梭利个三部分教學吼，你係摎佢融入進去。 這搭仔个客語教學，毋使死背，係囥在生活肚。橫屋壁項个貓竇仔，係為著分貓仔入到穀倉肚項捉老鼠个智慧。 小朋友，這係麼个你知無？好，先生這下摎你講哦。防止老鼠進去廂房穀倉裡面偷吃。所以啊，我們在這個牆壁的角，我們會開一個正方形的洞，為了就是要讓貓咪去抓老鼠。 先生帶等細人仔看、講、了解這隻角頭，語言个學習乜當自然。 佢逐隻門有隻鳥孔，該愛做麼个？書門一關下，該貓仔捉老鼠仔去，都該鳥孔鑽到逐間去，防止人來打老鼠啊，無老鼠會當多頭擺人啊吼。所以呢，先分佢熟識恁樣个，佢也會畫、會寫、會知講仰般。 結合客家文化這一塊，我覺得就是也蠻特別的，因為以前我，老實說，我也沒有待過這樣的幼兒園，然後我們就是慢慢的融入融入。 對穀倉到灶下，對公廳到老井，這兜細人仔逐日在這弄上弄下，學著个毋單淨係單一知識，係歸個个文化感受。當特別个係幼兒園當中，還有一個文物館，這搭仔當像係時光籠。 這係麼个？醃膏。這係麼个？好厲害，好棒，好棒！ 細人仔在文物展示區當中，看著个毋單淨係家伙頭定定，係對大人个話語當中講出來个生活。風車愛仰搞，穀愛仰曬，毋單淨有畫面、有聲，也有記憶。文化學習就囥在這兜老頭擺个故事當中。 像𠊎頭先看著該塹个時節，𠊎想這下市場全部係用該現代化个該種个塹啊，全部用數字顯示啊，該種个塹啊，其實還擺這兜這塹會無忒去。該城市个細人來講，醃膏其實聽無看過。三合院个變成這个幼兒園係一個當好當好个一個環境。 這兜家伙頭，早前係劉屋人留下來个舊東西。對農業時代到這下，幾代人都用過个東西，延續个家族故事，乜係恁多細人仔學習个起腳點。 以前小時候，我們都是用這個把穀分離，穀汁，還有那個它的葉子，最後呢，這邊就是穀就會金黃色的稻子就會從這裡出來，啊，不要的就飛走了。 園長希望這棟屋仔就像係一本立體个課本，打開就用得，也學得著，乜理解得著。 摎佢講風車，佢其實會想講，哦，這係麼个風車？啊，佢其實都毋知，該做麼个佢乜毋知，吼，犁耙碌碡佢都乜毋識看著咧。像這兜東西全部都這兜做得看得著，細人安到沉浸式个該樣个教育，佢聽著久咧，佢自然佢就會講。 𠊎兜土雞去外背个老井，佢夜間个時候當歡喜，因為該井个水會流出來，然後大家係就當生趣，逐擺土雞都出來尞个時節，佢就係講𠊎愛夜間。 在恁仔个環境肚項，細人仔定定仔了解，無共樣空間各有各个意義。像去到公廳，佢兜會自動恬靜下來，毋會用走个。在這搭仔係祭祀个空間。 細時節𠊎係戴到這兜，𠊎係戴這片，這片。然後細細時節，老人家會來，姐公姐婆會來拜神啊，然後公廳𠊎係會共下來拜神，然後係會出來尞，然後𠊎細細時坐到這兜，看姐公姐婆在該拍骨，1點鐘拍一擺，細細時會在這兜搞。 在這搭設計个空間裡肚，文化理解毋多知个，就入到心肝頭肚。細人仔感受著个，也就認識記得了。 𠊎等劉屋个公廳啊，這下有恁多細人仔會在這兜行過來行過去，然後看著有兜細人仔問這麼个，吼，然後會恁樣拜拜，恁樣拜拜，當過水啊，然後佢會問，我們就會把它當作教育小朋友，吼，這個就是𠊎等客家个講堂，然後摎佢介紹，吼，這係麼个，吼，恁樣講堂个由來恁樣。 像我們有一些教玩具會放在公廳裡面，就會跟小朋友說啊，我們可能要去公廳裡面把東西拿出來，他們都會聽得懂，然後都會知道公廳就是這個拜拜的這個空間，然後他們也知道這邊有祖先啊，有一些什麼神明，就是不可以在這裡做沒有禮貌的事情，就會很尊敬這樣子。 老屋仔做得到這下，其實逐步行來都當無簡單。該年仔在整屋該下，園長劉鳳英就會蹶上屋頂，對釘釘仔到搭佢粗躉，項項都同佢記錄下來。佢知這毋單淨係整屋个定定，係在同家族个故事相續下去。 哦，這哪一門个係張厝，底下个張厝。啊，𠊎逐擺爬上去，就會問該師傅講，這係仰般仰般，佢就講分𠊎聽。你个水愛流落去，流江入係張厝嘛吼，普通个水路係仰般行，啊，瓦愛仰般做吼，佢全部有講到當清楚。所以該種个𠊎乜做提供大自家做參考啊，樣。 恁多年來，見堵到落大雨，佢就會一間一間去巡，揭胎牌看个天棚，既經係佢落雨天會做个事情。恁呢个守護係對老屋仔同家族記憶个堅持。 平常係落大水个時節，𠊎就會走上來巡看个漏水無。哦，你看天棚打開來个時節，該當頭係行有漏水無？該點有浸水無？ 𠊎阿姨吼，對這老屋吼付出當多个，當辛苦啊吼。尤其係吼，這哪位會漏水啊吼，會整啊吼，佢會請該會整屋个，當少會恁樣整該老屋个人，然後當辛苦去尋，滿片去尋，然後尋到會來整，吼，該水又緊流，吼，佢愛拿盆仔啊、面盆緊去盛水恁樣，然後暗夜又睡毋忒，然後佢就想講啊，會落忒無，吼，幾日就無睡。 劉鳳英厥老弟，現任駐奧地利大使劉賢允，乜係在這老屋大个。 這老屋對𠊎來講感情當深，頭擺𠊎等細人仔个時節啦吼，出生，𠊎等个細人仔世界係這三合院係𠊎兜儕个世界，所以從小在這位出生，在這位尞，在這位禾埕打棒球。一間老屋可能三代人，這一代人30年，可能四代人120年，可能係過去咧。還可能三代人、四代人以後啊，吼，佢可能係毋知𠊎等个阿公婆係在哪位來，吼。所以老屋對𠊎來講最重要，佢代表个最大意義，佢係𠊎等个根。 木興馬背。 除忒劉屋人，社區个老人家乜會來到園肚同細人仔做伴。佢兜用自家个經驗同話語，當自然个同這兜細人仔講客，就像係在老屋个裡肚，點下語言个人。 𠊎兜來，像細班个吼，𠊎兜就摎佢對嘴鼓啦，吼，摎佢講到對嘴鼓，拿到東西分佢看，這係茶罐，這係麼个東西，用實際的東西啊，用實物讓他去了解。國語先講，然後實物了解，讓他知道這個是什麼意思。哎喲， 語言毋單淨係課本項个詞，係這兜細人仔逐日喊得出嘴、聽得識、曉得用个話語。同都市肚單單都係圍牆、紅毛泥，還過分到清清楚楚个空間來比，這棟老屋个裡肚，有還較多个語言同文化个日常。 一個傳承嘛，吼，還有該，𠊎等愛用，這係講拆忒來變該種个事，𠊎等透過祖先該兜个生活，該兜个文化係無了啦。像佢恁樣做得保存起來个吼，𠊎知道係非常个贊成啊。 逢年過節，大自家親戚雖然四散到各位，啊，到該過年過節，佢會轉來拜神，大自家做得會面，做得講，講自家在外背打拚个情形，這係安到一種精神个集合，所以當重要。無這項屋，𠊎想留屋个人毋知四散到哪位。在這棟老屋當中，細人仔毋係背課文、學語言，係在生活肚定定仔去感受。逐步行過个所在，都係在認識頭擺，乜係定定仔生存自家个文化根，逐隻角頭都當有感情同故事。